చాలా మంది ఎక్కువ రోజులు నిల్వ ఉంటాయని అన్ని పదార్థాలను ఫ్రిడ్జ్ లో పెట్టేస్తుంటారు. కానీ ఫ్రిడ్జ్ లో పెట్టకూడనివి కొన్ని ఉన్నాయి. అవేంటో ఇప్పుడు చూద్దాం. బ్రెడ్ ని ఫ్రిడ్జ్ లో పెడితే ఫ్రిడ్జ్ లో ఉండే కోల్డ్ టెంపరేచర్ బ్రెడ్ లో ఉండే మాయిశ్చర్ కోల్పోయేలా చేస్తుంది. దాని వల్ల బ్రెడ్ డ్రైగా అయిపోయి గట్టి పడిపోతుంది. త్వరగా పాడవుతుంది కూడా. ఉల్లిపాయలను, వెల్లుల్లిపాయలను ఫ్రిడ్జ్ లో పెట్టకూడదు. అలా పెడితే బూజు పట్టి మెత్తగా అయిపోతాయి. బంగాళాదుంపలను ఫ్రిడ్జ్ లో పెడితే ఫ్రిడ్జ్ లో ఉండే చల్లని వాతావరణం వల్ల బంగాళాదుంపల్లో ఉండే స్టార్చెస్ షుగర్ గా మారిపోతాయి. దాని వల్ల అవి ముదురు రంగులో మారిపోతాయి. వండినప్పుడు తీయగా అయిపోతాయి.